ओम मरेयम ओम मरेयम ऐश्वर्य अभिवृद्ध्यर्थम धनलक्ष्मी धान्यलक्ष्मी व्यापारलक्ष्मी आदित्यादि नवग्रह शांत्यर्थम మంచి మనసు ఉంటే అన్ని మంచిగానే ఉంటాయి. అవును సార్. देवाय नमो देवताय नमो द्रेष्ठाय नमो कालाय नमो कुलकराय नमो शिवसाम्बजे नमः पार्वतीपति हर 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 महादेव शंभो शंकर. అన్ని వేసేసాను సార్, అన్ని వేసేసాను కింద వేసి పెట్టేసాను అన్ని వేసేసాను. మరి ఏం కలసయామి పుష్పోయామి పుష్పోయామి ఓం మరి హం భో మాధవ రామ్ समय కొద్దిగా ఓం మరి హం భో మాధవ రామ్ నమామహం శివాయ సాంభోక్యం సమర్పయామి. ఓం మరి హం భో మాధవ నమామః పుష్పోదకం సమర్పయామి పూజయామి ఆయు ఆరోగ్య సమర్పయామి. బ్యాక్ బోన్ అన్నటువంటి మాట చెప్పిన మాట ప్రకారం తను ఏదైతే మేనిఫెస్టోలో చెప్పాడో అవన్నీ కూడా నెరవేర్చుకుంటూ వస్తున్నాడు. అందులో భాగంగా ఈరోజు న్యాయబ్రాహ్మణులకు కానీ రజకులకు కానీ అర్హత ఉన్న వాళ్ళకి, అదే రకంగా టైలర్లకు కానీ మా ఈ నియోజకవర్గంలోనే దాదాపుగా 1980 మంది, దాదాపుగా 2000 మందికి ఈరోజు 10,000 చొప్పున డిపాజిట్. ఈ కార్యక్రమానికి జస్టిస్ ఈశ్వరయ్య గారు రావడం చాలా సంతోషదాయకం. ఆయన చేతుల మీదుగా ఈరోజు ఆ మెగా చెక్ కూడా ఇవ్వడం జరిగింది. ఏదైతే మాట చెప్పాడో ఆ మాట తూచా తప్పకుండా అమలు చేస్తున్నటువంటి గొప్ప మనసున్నటువంటి నాయకుడు జగన్మోహన్ రెడ్డి. విమర్శలు చేస్తున్నారు కానీ రాజకీయ విమర్శలు చేసేటువంటి దాన్ని మేము పట్టించుకోదలుచుకోలేదు, తిరిగి మాట్లాడదలుచుకోలేదు. వాళ్ళు విజ్ఞతకే వదిలేస్తారు. మేము ఒకటే వాళ్ళకి సమాధానం చెప్పదలుచుకున్నాం. మీరు విమర్శ చేసే ముందు మీ మేనిఫెస్టో దగ్గర పెట్టుకుని మీరు 5 ఏళ్ళు ఏం చేశారు, ఈ సంవత్సరంలో మా మేనిఫెస్టోని మేము అమలు చేసామంటే ఒక్కటి వాళ్ళ దగ్గర పెట్టుకుని మాట్లాడితే ఇంకా వాళ్ళు తిరిగి వాళ్ళు మాట్లాడుతున్నారంటే ఇంకా వాళ్ళు విజ్ఞతకు వదిలేక నేను ఏం చేయలేదు. రాజకీయ విమర్శలు పట్టించి తెలుసుకోలేదు. అభివృద్ధి కార్యక్రమాల విషయంలో కాంప్రమైజ్ కాకుండా చేసుకుంటూ పోవాలంటే 4 నెలలు కరోనా వచ్చినా కూడా ఆఫీసర్స్ ఎవరు లేకపోయినా ముఖ్యమంత్రి వర్లు నేను ఫౌండేషన్ చేసినటువన్నీ కూడా యుద్ధ ప్రతిపాదన పనులు జరగాలని అంటే ఎన్ని అడ్డంకులు సృష్టించినా, ఎన్ని ఆటంకాలు సృష్టించినా రాయచూరికి సంబంధించిన 340 కోట్లది నిన్న జీవో కూడా రిలీజ్ అయిపోయింది ఫైనాన్స్లో ఫైనల్గా. అదే రకంగా హెచ్ఎన్ఎస్ఎస్ కెనాలు చిత్తూరు జిల్లా కూడా లింక్ అయిపోతుంది కాబట్టి మొత్తం 5,700 కోట్లతో త్వరలో టెండర్లు రాబోతున్నాయి. మిగిలినటువంటి అన్ని కార్యక్రమాలు డిఎస్పీ కార్యాలయం కూడా ఎక్కడ ప్లేస్ పరిశ్రమ కూడా చేస్తాం, అవి కూడా త్వరలో కార్యక్రమాలు చేస్తాం. వాటర్ గ్రిడ్ కానీ మిగిలిన అన్ని కార్యక్రమాలు కూడా ఏదైతే శంకుస్థాపన చేశాడో అవన్నీ త్వరలో పూర్తి చేసి రాయచూటి నియోజకవర్గ ప్రజల రుణం ఖచ్చితంగా తీర్చుకుంటాం. అదే రకంగా ఈరోజు రైతులకు సంబంధించిన విషయాలలో ప్రతి ఒక్కటి ముందడుగేస్తాం. రైతు భరోసా కేంద్రాలు ప్రతి గ్రామీణ ప్రాంతాల్లో అక్కడికి వెళ్ళి వాళ్ళు విత్తనాలు తీసుకోవచ్చు, అక్కడికి వెళ్ళి ఏదైనా కంప్లైంట్స్ తీసుకోవచ్చు, మద్దతు అక్కడే చేసుకోవచ్చు, ఈ క్రాపింగ్ అక్కడే చేసుకోవచ్చు, ఒక గ్రంథాలయం అక్కడే ఉంటుంది. ప్రతి ఊరికి రైతు దేవాలయం లాగా రైతు భరోసా కేంద్రం దగ్గరగా ఉపయోగపడతాం. అది కాకుండా ఈరోజు నియోజకవర్గానికి ఈరోజు ల్యాబ్ కూడా ఒకటి ఫర్టిలైజర్స్ స్టోరేజ్ కూడా ఇక్కడ కట్టడం జరుగుతుంది 55 లక్షలతో. నియోజకవర్గం సంబంధించినటువంటి ఈ ల్యాబ్ కూడా అన్ని రకాల యూజ్ చేసుకుంటాం. సాయిల్ టెస్టింగ్ కూడా ఇక్కడ ఉంటుంది, ప్రతి రైతు భరోసా కేంద్రంలో సాయిల్ టెస్టింగ్ ఉంటుంది. ప్రతి ఒక్క విత్తనం నాణ్యతమైనటువంటిది ఇవ్వాలంటే ఉద్దేశంతో గతంలో కూడా హడావిడిలో కొన్ని చోట్ల కొన్ని మండలాల్లో నాణ్యత సరిగా లేని విత్తనం ఇచ్చినా కూడా వెంటనే అధికారులు కోరితే ఆ విత్తనాలు వెనక్కి తీసుకొని మళ్ళీ కొత్త విత్తనాలు కూడా వాళ్ళకి ఇవ్వడం జరిగింది. ఈ ప్రభుత్వ క్రెడిబిలిటీ ఖచ్చితంగా రైతులకు ఎక్కడ కూడా నిరాశపరిచే క్వశ్చనే ఉండదు. మద్దతు ధర విషయంలో కానీ, పంట వేసుకుంటే విత్తనాలలో కానీ, వాళ్ళు పెట్టుబడి కోసం ఇచ్చినటువంటి రైతు భరోసా కానీ, ఇవన్నీ కూడా రైతుల కోసం ఆలోచన చేస్తారు. ఇది అన్నిటికీ మించి మద్దతు ధర.
మద్దతు ధర అన్నటువంటిది గతంలో వేరుశనగకు సంబంధించి ఏ ఒక్క రైతు మన రవిలో పండించినటువంటి ఏ ఒక్క రైతు 2600కి తక్కువగా ఎవరు అమ్ముకోరు. అంటే అది జగన్మోహన్ రెడ్డి గారి విజయం, రైతులకు ఆయన చేసినటువంటి కృషి. ఈ రకంగా ప్రతి పంటకు కూడా రైతు భరోసా కింద డిస్ప్లే చేసిన విధంగా ప్రతి పంటకు కూడా మద్దతు ధర ఇస్తాం, రైతులకు అండగా నిలబడతాం. రైతులకే కాదు, బీసీలకు కానీ, ఎస్సీ ఎస్టీ మైనార్టీలకు కానీ అన్ని వర్గాలకు సంబంధించిన ప్రజలు ఈరోజు ఫీజు రియంబర్స్మెంట్, ఎడ్యుకేషన్కి ఎంత ఖర్చు పెడుతున్నారు, ఏ అంశం తీసుకున్న ప్రతి ఒక్కరికి సాచురేషన్ మూలంలో అందనటువంటిది ముఖ్యమంత్రి గారి ఉద్దేశం. ఆయనకు ప్రజల తరపున కొద్దిగా తెలియజేస్తారు.